아니야, 개미 물어. 아니야, 안 물어. 여왕개는 엄마. 더 가져와. 하나, 둘, 셋. 보자. 여기 앉아. 내가 쓰네. 할수 있어, 여기. 여기 힘들네. 근데 왜 여기 하나가 없을까? 가운데야. 여기는 여행가 없어. 우와. 네, 맛있게. 없는데? 화장실이? 아, 이게 화장실이야? 애들 앞에 있으면 좋겠다. 전화 주세요. 나 가보고 싶어. 엄마. 너무 이쁘다. 아까 무서워 안 돼. 엄마 나 무서워. 집에 가는 길인데 엄청 어둡다. 캔디.